మన జీవితంలో స్నేహితుల ప్రాముఖ్యత అన్నిటికంటే ఎక్కువ. స్నేహం అనేది మనిషి జీవితంలో అత్యంత మధురమైన అనుభూతి. మనం ఎంతో మంది స్నేహితులను కలుసుతాం. వారి పట్ల మనకు అనేక రకాల భావాలు ఉంటాయి. అయితే కాలక్రమేణా కొన్ని స్నేహాలు నశిస్తాయి, కొన్ని మాత్రం మన జీవితానికి నిలిచే స్థాయికి వస్తాయి. కానీ ఈ ప్రపంచంలో ఏ ఒక్క స్నేహితుడు కూడా మనకు ఎప్పుడూ చీకటి నుండి వెలుగుకు దారి చూపించగలరా? ఈ ప్రశ్నకు సమాధానం ఒక్కటే, దేవుడు మాత్రమే నిజమైన స్నేహితుడు. దేవుడు మనకు ఎప్పటికీ నమ్మదగిన స్నేహితుడు. అతడు మనం ఎక్కడ ఉన్నా, ఏ స్థితిలో ఉన్నా, ఎలాంటి పరిస్థితులను ఎదుర్కొన్నా మనతో ఉంటాడు. ఇతను ఎప్పుడూ మన కోసం ఉంటాడు, మన సమస్యలను అర్థం చేసుకుంటాడు, వాటికి పరిష్కారం చూపించేందుకు సన్నద్ధంగా ఉంటాడు. మన బంధువులు, స్నేహితులు మనకు సహాయపడలేని స్థితుల్లో దేవుడు మాత్రమే మనతో ఉన్నాడు. మనిషి ఎప్పటికీ పరిమితమైనవాడు. మనం చేసే స్నేహాలు కూడా పరిమితమే. కొన్ని సందర్భాల్లో మన స్నేహితులు మనకు సహాయం చేయలేకపోవచ్చు. కొన్ని సందర్భాల్లో వారు మన పట్ల వ్యతిరేకంగా మారవచ్చు. కానీ దేవుడు ఎప్పుడూ మన పట్ల ప్రేమతో, కరుణతో ఉంటాడు. అతను ఎప్పుడూ మనకు చెడు తలపెట్టడు. మన దారిలో నడిపించే శక్తి దేవుడికి మాత్రమే ఉంది. దేవుడు మనకు అత్యంత నమ్మకమైన, అజేయమైన స్నేహితుడు. అతను ఎప్పుడూ మనతో మాట్లాడడు, కానీ మన హృదయంలో ప్రతి క్షణం ఉంటాడు. మనం శ్రమల్లో ఉన్నప్పుడు, విషాదంలో ఉన్నప్పుడు, సంతోషంలో ఉన్నప్పుడు దేవుడు మన పక్కనే ఉంటాడు. అతను మనకు మార్గదర్శనం చేస్తాడు. మనం చేసే ప్రతి పనిలో మనం విజయాన్ని సాధించేందుకు ప్రోత్సహిస్తాడు. మన జీవితంలో అత్యంత గాఢమైన కష్టకాలంలో స్నేహితులు దూరమవుతారు. కానీ దేవుడు మాత్రం ఎప్పుడూ మన పక్కనే ఉంటాడు. అతని ఆశీర్వాదంతో, అతని సహాయంతో మనం కష్టాలను అధిగమించగలము. ఈ కారణంగా దేవుడిని నిజమైన స్నేహితుడిగా భావించడం చాలా సహజం. దేవుడు మన జీవితంలో మనతో ఎప్పుడూ నడిచే స్నేహితుడు మాత్రమే కాదు, అతను మనకు మార్గదర్శకుడు, మనకు రక్షకుడు. మనం చేసే ప్రతి పని అతని ఆశీర్వాదంతో మాత్రమే విజయవంతమవుతుంది. అతని ఆలోచనలు మనకంటే ఎక్కువ ఉన్నతమైనవి. అతని ప్రేమ అపారమైనది. మానవ సంబంధాలు స్థూలంగా మారుతాయి, కానీ దేవుడితో ఉన్న స్నేహం ఎప్పటికీ శాశ్వతం. ఇది ఎప్పటికీ కొనసాగుతుందని మనం నమ్మాలి. దేవుడు మనకు మాత్రమే నిజమైన స్నేహితుడు అనే భావన మనం హృదయంలో ఉంచుకోవాలి. అందుకే మనం దేవుడితో స్నేహం కొనసాగిస్తూ అతని దారిలో నడవాలి.